เอาขึ้น ขึ้น ขึ้น แม่เฒ่า อยากฟังเรื่องผีเลยเด้อนี่เฮา อำมาลาลาวบอกมึงไข้หัวลุกหัวโกนโลดลาวอะ แสดงว่าหนักเติบอยู่ขนาดนี้ ไปเจอผีมานี่ รับจ้างล้างถ้วยให้อำมาลาเด้อ บ่ว่าจานละ 20 บาท ตัวใดก็เอาค่ะ เอา ฟ้าวเอาได้ เงินคำแม่งหายากพี่น้องเอ้ย ซุมื้อนี้ นี่ ไปเอามาทิชชู่ก็ขึ้น ไม่น้องยืน ไม่น้องแล้วเฮ็ดเงินอยู่เลยเอ้ย อีต้นน้องแน่ เอื้อยบ่ทันได้ขายหนนาหั่นเด้ซั่นน่ะ เขาสิให้ยืมก็ได้ เฮ็ดนาอีกก่อนปีนี้ ขายเข่าก่อนบ่ มาขายให้น้อง พ่อเสี่ยวก็มาดู ช่วงนี้เมียบ่อยู่นี่ก็ได้ มาดูๆ แน่บ่ เมียก็บ่ให้ไปหาผู้อื่น ให้มาหาแต่แม่เสี่ยว บ่ได้ย้านแม่เสี่ยวลอยเอาผัวบ่ บัดซิกออกมา เพราะว่าผัวปะมาเอาแม่เสี่ยว เว้นอีกแล้ว แม่เสี่ยวก็ให้มาหาแต่แม่ เอ้ย เมียก็ให้มาหาแต่แม่เสี่ยว แล้วมาหาซุมเจ้านี่ได้ เออ นั่นแล้วยังว่า หม่องอื่นก็บ่ให้ไป เฮ็ดจั่งใด๋ซะ ไว้ใจแต่แม่เสี่ยว เออ บัดเพิ่นออกมา เพราะว่าผัวเพิ่นปะมาเอาแม่เสี่ยว สิเว้น เว้นเด้เนาะ ว้าย เห็นหลายคนเลยได๋ จะว่า มาพี่น้อง กินข้าวพี่น้อง จะว่า สบายดีเด้อพี่น้อง หรือว่าหยอกกัน คันมานี่ผัดอันเห็นว่าไปทางใดก็ไปแน่ ถ่ายคลิปอยู่นี่ แม่ ได้เลิกได้ยามยังสิเล่านั่น เอาได้แล้ว เออ ได้แล้วก็เปิดฉาก เอาเว้า เว้า เว้า เดี๋ยวมันสิบ่จบคลิป เออ เว้า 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 เว้ามา กาละครั้งหนึ่ง นั่น ยังไม่นานมาแล้ว ยังจะมาเว้าหลิ้น ฟังเรื่องราวนะแม่เฒ่ามาลาเด้อพี่น้อง โอ้ย ใจฟังเด้อ มันอันนี้แบบ เมื่อคืนข้อยบอกว่าเกิดมาก็บ่เคยพ้อเคยเห็นอดีใด เจ้าบ่เคยไปแม่นบ่ เฒ่าซื่อๆ เอ้า เฒ่า ข้อยยังบ่ทันเฒ่า ข้อยไปมาแล้ว อ้อย ใหญ่ย้อนสิเฒ่าๆ หลายปี เคยไปอยู่เจ้านะ ไปกับ ไปเขาก็เอิ้นเป็นไปมอเนาะ เออ ก่อนสิเข้ามอน่ะ เพิ่นต้องพาไปอันปฏิบัติก่อน ตอนกลางเว็นได้ตั้งแต่เที่ยง จนว่า 4 โมงเนาะพ่อเสี่ยวเนาะ 2 ชั่วโมงตอนไปนั่งมอ สี่ เออ แม่น เดินจงกรม เออ แม่น กลับไปกลับมาแล้วก็มานั่ง มานั่งแล้วก็ลุกมาเดินอีก เออ ไปนั่งปฏิบัตินั่น กัด พองหนอ ยุบหนอ นั่งหนอ ถืกหนอ เออ สี่คำนี่บ่อย ถิ่ม เออ เจ้าต้องท่อง นั่ง ให้ได้ไหน เพิ่นมีหม่องนั่ง หม่องสง่านั่ง และตอนกลางเว็นน่ะ ตอนข้อยไปเก็บเห็ดปวกแล้วข้อย เออ เห็นอยู่ หม่องทางลงนั่นแล้ว มันนั่น มันเป็นตูบไผตูบมัน ตูบห้างๆ นี่ เออ คล้ายๆ แบบตูบอัน คือว่าแล้วก็ตูบ มองเข้าไปมันก็พอนั่งพอหยังอยู่ อยู่ข้างในก็คือคุ้มผีนี่แหละว่า อยู่ข้างในมันห่างกันได ม.1 ม.2 ฮอด ม.9 มัน บ่เห็นแต่ เพิ่นสิสลับตูบอยู่แถวทางแถวป่านั่นแหละ เออ เออ เห็นป่าที่เจ้าถ่ายเมื่อวาน เออ และก่อนสิเข้าไปสิเอาแต่ต้นๆ เลยไปนั่งแล้วก็ ยายเจี๊ยบผู้นางเจี๊ยบผู้ไปปฏิบัติน่ะยังบ่ได้ไปนั่งมอ เออ เราบ่พา บ่แม่นผู้ใดสิจับไปแล้วไปเบิด บ่แม่นเด้ ตอนเฮาไปปฏิบัติน่ะบักหลายคนเนาะ ที่มีอันเพิ่นจับเข้าไปน่ะแค่สี่คนหนึ่ง หนึ่งนั้นก็มีข้อย กับจั่วน้อย กับแม่ชี เออ กับไผอีก พ่อเสียบ แล้วก็พ่อซี เออ พ่อซี พ่อขาว พ่อขาว พ่อซีมาใส่ เด็กจั่วน้อยก็บวชใหม่ พ่อขาวบ่แม่นพ่อซี มันก็บวชใหม่ นางเฒ่านี่ พ่อขาวแล้วก็จั่วน้อย ยังบ่ได้เข้าเด้อน่ะ เออ จิตเพิ่นบ่เที่ยง บ่แม่นเพิ่นสิไปจับไผก็ได้เด้ เพิ่นต้องมาถามก่อน มาสอบถามหลังจากเฮาปฏิบัติแล้ว 4 ชั่วโมงนั่น แต่มื้อวานนี่เพิ่นก็เกือบผ่านได๋ เพิ่นก็เกือบผ่านอยู่ เพิ่นเกือบผ่าน แต่ เพิ่นยังมาอ้อแอ้อยู่ เออ แม่นๆ เออ มันก็เลยแบบวึบออกไปเลยบัดนี้ ก็เลยบ่ผ่าน เออ เออ เฮานั่งปฏิบัติจนว่าเขามานี่แล้วก็ นั่ง บัดเพิ่นก็มาถาม หลับตา บัดนี้เพิ่นถาม เพิ่นก็สิถามมัน ถามมันครูบาอาจารย์เพิ่นก่อน แล้วค่อยมาถามเฮา ถ้าว่าเฮาผ่าน ครูบาอาจารย์เพิ่นสิสื่อสารออกมาทางใด แล้วเพิ่นไปถามเฮา หลังจากปฏิบัติแล้ว ถามเฮาว่ามีความรู้สึกจั่งใด กิริยาท่าทางในตนร่างกายเจ้า แล้วข้อยว่าหน้าข้อยนี่คือว่ายุบๆๆ มันติ่งยุบๆ อยู่ เจ้าต้อง เออ แล้วคล้ายๆ คือข้างหลังมันมีแต่พวกมาร ระบาดนี่ มันบ่ได้ที่ว่าไปของพี่โยพี่โยเพิ่นบ่ เจ้า ยังบ่ผ่าน เจ้าต้อง บ่ใช่หยัง บ้านนี้อยู่ต่อว่าซั่น ทุ่มหนึ่งให้ลงไป ลงไปนั่งมออยู่ป่า ในตูบ ในตูบ ตูบก็อยู่กลางป่าเด้ เออ บางตูบ ก็สิบ่ผ่านคือกัน บางตูบ พิ่นให้มาจับสลาก เขียนชื่อไผใส่พร้อม ชื่อนามสกุล อยู่บ้านใด เมืองใด แขวงใด อายุเท่าใด เออ ต้องเขียนไว้ก่อน ก่อนไปสิไปประวัติน่ะ เพิ่นย่านตายคาคุมผี ตอนเพิ่นบอกว่า เออ ถ้าเจ้าได้เข้าไปหม่องนั้นแล้ว ถ้าจิตใจเจ้าวอกแวกแวก เจ้าอยู่บ่ได้ เจ้าแล่นออกมานั่น เจ้ามันสิมีของดึง ก็สิตาม จองเจ้า สิตามเฮา หนักเลยใดอะลี เออ ยิ่งกว่าไปนั่งอยู่ในป่าช้าซ้ำ บางนั่ง เฮาสินั่งกับศพ นั่งกับศพ ไปนั่งนั่น ตอนไปส่งน่ะ ทุ่มหนึ่ง ประมาณหกเจ็ดคนลงไปส่งข่อย เออ ส่งอยู่ป่าพุ่น ข่อยบ่ผ่าน ข่อยก็ลงไปส่งบ่ได้ เออ ข่อยลงไป พวกที่ผ่านนั่งสมาธิก่อนจังลงไปส่งข่อยได้ พวกธรรมดาที่ยังบ่เคยผ่านลงไปบ่ได้ บ่ให้ถือหยังไปจักอย่าง บ่ได้ถือไปแต่โตกับหัวใจ ให้ไปแต่โตกับหัวใจ เพิ่นว่า กับคำที่ท่องไว้สี่คำน่ะ กับสี่คำ ยุบหนอพองหนอ นั่งหนอ ห้ามลืม ลืมเนาะ ถ้าเจ้า ถูกหนอ ถ้าเจ้าลืมนั่น มันสิ ให้ฟังเด้อ ท่องไป แต่ ท่องไป แต่ละหม่อง ลืมเนาะ แต่ละหม่องเข้าไปอันสมาธินั่งกับปฏิบัติน่ะกะสิบ่คือกันนะหม่อง ข่อยอยู่เบอร์ที่ บางกุฏิมันสิมี อยู่ ม.3 มันสิมีโรง ม.1 ฮอด ม.9 อาจัว อาจัวน่ะไปนั่งอยู่บนโลงศพ จัวนั่นตกลงในโลงศพ ตอนที่เพิ่นไปส่งเขาไปนั่น จัวน้อยนั่น ส่งจัวน้อยเขาไปอยู่ในกุฏิตัวนั้นน่ะ เพิ่นเอา เพิ่นตี เพิ่นเคาะโลงศพออกปลุกผีขึ้นมาเด้ ลุก ลุก เฮาเข้าไปปุ๊บเด้อ เออ เฮาสิบ่ฮู้หยัง ข่อยพยายามหลับตาเห็นหยัง แท้ มืด มืด ข่อยสิเอามืด เขาปิดไฟ ใส่แต่ไฟโคมลงไป ย่องไป ย่าง ย่าง เฮาก็ย่างตามลงไป แล้วก็ให้เขา เฮาก็ไป เขาไปมันก็เป็นชุ่ม เป็นสุม เป็นสุม เป็นกุฏิ หยังก็เขาเอิ้นหยังก็หม่อง เป็นสุมแบบว่าเขาเฮ็ด บ่ หม่องดึงผ้าลง ผ้าคลุมน่ะ ผ้าคลุมของหลวงพ่อไปปฏิบัติธรรมน่ะแหม เออ คือผ้าธุดงค์น่ะนะ เขาเอิ้นหยัง เออ ผ้าหยังก็ เต้นหยังวะ เออ เขาเอิ้นหยัง เขาก็เอิ้นบ่เป็นนะพี่น้อง เออ ลืม เฮาก็ดี เขาก็ แบบเต้นน่ะบ่ เออ แบบเต้นเป็นกุฏิ เป็นคลุมผ้าคลุมมาลงมาน่ะ ลืมอีกเลย เต้น เออ เขาเอิ้นอิหยังวะ ลืมเลย คือกันฮู้ชื่อแต่ฮู้อยู่ เฮาบ่จักชื่อ อันตัวเขาเจ้าเวลาไปธุดงค์เขาเจ้าสินั่งปักไว้ แม่น ปักกลด ปักเกิดนั่นแล้ว มันก็มีของเข้าไปเนาะ เข้าไปก็ว่าพญาชูมือยังอีซีนางซีว่า มึงหลับตาเด้อ บ่ คันมึงบ่เฮ็ดหยัง แต่ละกุฏิสิบ่คือกัน บ้านนี้เพิ่นก็ต้องเยื้องโคมใช่เนาะ สิมาปูสนา สาดก็บ่มี นั่งขี้ดินนั่นแหละ แต่เพิ่นสิ บางหม่องบ่คือกัน บางห้องก็สินั่งเตียงฮ้าง บางหม่องก็สินั่ง มีแต่ป่าใด บางหม่อง บางตู้ก็สินั่ง แม่น ข้อยเบิ่งคลิปที่เจ้าวานนี่น่ะ บางหม่องก็ บางกุฏิก็สินั่งอัน นั่งบนโลงศพคือลุง คือ แม่นบ่ เพิ่นเทคอนกรีตลงไป อันเห็นแต่หล่อ ตามทางนั่นแล้ว นั่นแล้ว เออ แล้วบ่เห็นบ่ซุกข้างๆนั่นดิ นั่นแล้ว ที่หม่องกด เอ้า ก็ว่าคือโหก กด แท้ ก็ว่า เขาไปนั่งแล้วบาดจวบต้องเปิดไฟแม่นบ่ เฮาสิไปนั่งเพิ่นก็ปูอันหม่องนั่งให้เฮา แล้วก็ปูดึงกดลงมา แม่มึงเอ้ย ผีหัวหลอน กองร้อนๆอยู่ โคโลเคเล บ้านนี้ภาพถ่ายสมัยเก่า รถชนตายหยัง แบบว่า ภาพเก่า ภาพ เก่า มันเป็นภาพผีหัวหลอน หรือว่าเห็นผีหัวหลอนนี่ กระดูกผีนี่แล้ว อ๋อ เป็นกระดูกผีจริงๆ เป็นกระดูก เออ เต็ม อยู่ได้ ฟังก่อน อยู่ในข้างในน่ะ มันสิมีแบบภาพคนตรงคนตาย แล้วก็ มีเบิดทุกอย่าง เป็นที่ร้อนที่สุด หัวกะโหลก คล้ายๆอันบ้านผีสิงนั่นแหละ แม่น เออ เอาไว้นั่น ก่อนแต่ละจุดละจุดละจุด ว่า ไว้ให้มัน สิมีความ ว่ามีเฮาสิอันมีสมาธิส่ำใด มีสมาธิส่ำใด ไปฮอดปกติเตรียม เพิ่นก็เอิ้นผีทุกผีนั่น บ่ได้เห็นเฮานั่งมาส่งเฮาน่ะเมื่อใด หลวงพี่เคาะกะโหลง โอ้ย ท่องนะโม ท่องนะโมสามจบ บาดนี้เพิ่นเอิ้นมาเบิดเลย ผีตายโหง ผีตายห่า ผีตายมีแฮง ผีตายดำ ผีตายวาย เออ ผีตายรถชน จงลุกขึ้นมา เพิ่นว่า ไอ้เว้าเสียงดังโพด จงลุกขึ้นมา ขึ้นมาเดี๋ยวนี้ ขึ้นมาฟัง ขึ้นมาปฏิบัติอย่างประมาณนี้แหละ เออ เพิ่นเว้า แล้วเพิ่นก็เว้าประมาณสามเทื่อ ผีหัวหลอดก็ แต่ว่าไปนั่งอยู่กลางป่าน่ะ บ่ได้มีไผ มันไกลเฮือนคน เออ เนาะ เฮาย่างลงไปเนาะ แม่นๆ บ่ได้มีหมู่เต้นใกล้กันบ่ เออ บ่นะ มันกะซุ่มไปซุ่มมันปานนี้ ปานนี้ มันไดบ่ได้อยู่ใกล้กัน ใกล้เติบบ่ ก็ใกล้ พอหลับตาลง โอ้ย บัดเฮาต้องเว้าตามเพิ่นเด้ ผีตายโหง ผีตายห่าก็ ผีตายโหง ผีตายห่า จงตื่นขึ้นมาเดี๋ยวนี้ ตอนนี้ จงตื่น แล้วมีตอนหนึ่งที่ข้อยบ่อยากเว้า อย่าตื่นขึ้นมา หลวงพี่ว่าต้องเว้าตาม เออ เฮ้ย แบบว่า เออ สาธุ สาธุ คือลูกสอนเด้อ ตามที่ลูกได้ปฏิบัติ แต่ว่าเฮาตามที่เฮาเห็นมานะ แล้วกะบัดนี้ เฮาก็บ่จะพ้อจะเห็นดอกเนาะ ดีแต่เฮาบ่ผ่าน ถ้าเฮาผ่านเฮาไห้โลด เฮาไปอยู่ เที่ยว ข้อยยังว่าข้อยคิดผิดบ่ ข้อยเว้า ดีแต่เจ้าเด้ว่ะ เออ ตายแล้ว อันหลวงพี่เฮ็ดเสร็จแล้ว คิดว่าตอนลงไปนั่น หลวงพี่เฮ็ดเสร็จแล้ว ไฟก็บ่ได้เปิดได้ มืดเบิดทั้งวัด ไฟเพิ่นปิด ไฟน่ะมืดเบิดทั้งวัดได๋ เพิ่นก็เมือ บ่ได้เปิดฟืนเปิดไฟ เฮาก็มานั่งผู้เดียวหั่น นั่งผู้เดียวนะ นั่งแล้ว แล้วบ่ฮอดเวลาเขาสิมาเอาแม่นบ่ เออ 2 ชั่วโมง นั่งใน 2 ชั่วโมง หลับตา 2 ชั่วโมงแล้วก็ท่อง ท่องอยู่สามอย่าง นั่งผู้เดียวอยู่นั่นแหละ พองหนอ ยุบหนอ นั่งหนอ ถืกหนอ แล้วนี่ 2 ชั่วโมงนั่งน่ะ เว้าก็ต้องท่องให้ไวขึ้นได๋ บ่แม่นว่าสิท่องแบบนี้ได๋ บ่ให้ท่องซ่า บาดนี่แม่มึงเสีย เจ้าห้ามลืมคำนั้นน่ะ เสียง ตายแล้วคน ซ่าไม่ต่อมา ตอนแรกเสียงข้างซ้าย ข้างซ้าย ควัก ควัก บาดข้างขวาบ่ควัก บาดนี้ มาเบียด มาเบียดกดทำเข้ามา บาดนี้ กดที่คุมมาไว้นี่ ท่อง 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 ท่องไป อย่าดูแลอยู่ เจ้าคือบ่มืนตา ไปรู้แล้ว หนึ่ง เพิ่นบอกห้ามมืนตา สอง ห้ามเอามือออกจากกัน ห้ามเอามือออกจาก สิเกิดหยังขึ้น แปลว่าให้นั่งอยู่ ห้ามออกจากกฎ ห้ามตีน ห้ามออกจากกฎ ห้ามออกจากกฎ ห้ามตีน ศาสนาที่เดินเดียวนะ บ่ให้ตีนอยู่ เจ้าสิเจ็บสิปวดหยังกะ นั่งเจ้าห้ามตีน เจ้าให้ท่องบทที่เพิ่นให้นั่น เออ สิมีหยังมาดึงมาลากมาถูเจ้าก็ซ่าง เจ้าท่องอย่างเดียว ห้ามมืนตา จนกว่าสิได้ยินเสียงระฆังนั่น จนฮอดสิฮอดเวลาครบกำหนดที่เพิ่นให้นั่ง 2 ชั่วโมงนั่น เออ ขาเป็นตะคริวแล้วเฮาขนาดนั้น ไผผ่านตรงนี้ได้นะ ถือว่า ป้าด อยากให้ เก่งไป ชุดๆเลยเนาะ อยากให้ไปเห็นเองว่ามันเป็นหยังไง ตอนที่เขาเร่งนะแม่เสี่ยว ตอนที่คนมาฮ้องใส่หูนั่น จะสอนดูเป็นอาการจั่งใด ต้นนั้นแฮง อันใด โอ้ย ตายแล้ว ที่เฮานั่งข้างนอกนั่น บ่ค่อยได้ยินบาด นั่งข้างนอกมันสิเป็นหยังนะ ธรรมดา ข้อยผ่านมาแล้ว มีคนมาฮ้องใส่หูอิหยังนั่นเด้ อ๋อ แบบฮ้องอิหยังนั่นเนาะ เนาะ เจ้าก็ฮ้อง เนาะ ฮ้องดัง ฮ้องแบบดัง แบบฮ้องให้ดังให้ไวให้หยัง แบบมันสิฮอดเวลาแบบแฮง เออ ลิ้นเฮาน่ะมันบ่ไป ลิ้นเฮานั่น มันลิ้นเฮามันบ่ไป โอ้ อันนั้นก่อนสิลงเป็น จนปวดหัว ลงหม้อ ว่านี่จนแบบ ก่อนสิลงไปหม้อ ก่อนสิลงไปหม้อนะ มันต้อง อันนี้ ผ่านด่าน ธรรมดา นี่รอบไปเที่ยวค่อยว่า พอเที่ยวให้ลงไปแบบนี้ จังใดก็ โอ้ เบิดจังนี้ เบิดแล้ว มันยัง เออ โอเคพี่น้อง เบิดแล้ว ยังอยู่ อีแม่ว่ามึงยังบ่ได้เบิดช่ำนี้ มึงต้องไปให้มันครบ บัดนี้ มึงต้องได้ลงไปนั่งปฏิบัติอยู่ขุมศพ อำมาลาต้องไปนั่ง อยู่คุ้มผี อีก อำมาลานั่งหม้อแล้ว แม่บ่ไปเด้อว่ะ ยังคือต้องได้นั่งหลายเทื่อ เอา ตอนจบเด้ ตอนจบ มันยังบ่จบ ยังปฏิบัติบ่จบ ที่เขาผ่านนะ เขาปฏิบัติผ่าน เขาก็ไปนั่ง แล้วแม่ชีซีได้สะ ได้ไปอยู่ เคยไปเทื่อหนึ่งนะ เราผ่านแล้ว แต่น่ะเคย เราตอนนี้เราก็แค่ไป ยังว่า เราเคยไปแบบคืออำมาลาเลย เราเคยเข้าไปนั่ง เราผ่านเบิดละ แสดงว่าใจขนาดเนาะ ถึงเนาะ เฮ็ด เอ้า ถึง ต้องเก่งใด สำหรับ ข้อยน่ะ ข้อย ไปเพล ข้อยว่าข้อยยอม ไปเพลแม่ชี ยอมละ ข้อยก็ยอมละขนาดนั้นน่ะ ข้อยบ่ได้ไปปฏิบัตินำเขาแหละ ปัดลงลองไปเฮ็ดนำเขาซื่อๆเลยนะ สมมุติ เพราะว่ามาจับให้ข้อยไปลงไปปฏิ บัติ กลางคืนกับเสียงนกอีนั่นฮ้อง นกเขานะ บ่แม่น นกอิหยังนะแม่เสี่ยว จักมันก็มีหลายอยู่นก บ่ ตัวใหญ่ๆนั่น อยู่ในหลังคานั่น นกยูงนะ นกกระจอก นกยูงนั่น เออ นกกระจอก ฮ้องเสียงดังๆ ฮ้องแบบร้อนๆนั่น มันอยู่ป่าเด้ เดิกๆน่ะ มันอยู่ป่า นั่นน่ะ ไฟก็บ่ได้มีเนาะ บ่ได้เปิด ผู้ใดก็โมทนาบุญนำข้อย เพราะอิหยังข้อยไปเพล เพราะว่าได้ลงไปมอ พวกไปปฏิบัตินั้นบ่ได้ลงไป ปาตูนเด้ บ่ได้ลงไปง่ายๆใด บ่นะ เดี๋ยวเบิ่งอันชุเจ้าถ่ายน่ะ อันเทคอนกรีตลงไปเลย คือสิ อำมาลาได้ มีแต่ป่าเนาะ เบิ่ง อำมาลามีบุญบารมีได้กองกฐิน บุญที่เราผ่านแล้วได้กองกฐิน 30 กองพุ้น เออ เรามีบุญบารมีใดบัดนี้ เอาไปก็โมทนาบุญ บัดนี้เรา คนแต่ละคนบ่ได้ลงไปก็ได้คือข้อย เออ เขาบ่ได้จับลงซื่อๆ ซ้ำหนึ่งเขาบ่ได้จับลงน่ะ เสียขวกขวกเตรียมเด้อ สำนักใหญ่เพิ่นก็อยู่กาฬสินธุ์มั้ง เป็นคนขี้ย้านเขา โอ้ย อีแม่บางคนน่ะ นั่งตาย่อยมานั่งข้างๆ นี่ อีแม่เราไปบางมื้อเทื่อ บางคน แม่เราก็ยังไปว่า บางคนก็ตัวแข็งอย่างนี้ได้ บ่ใจอีหลีแล้วเนาะ จังอยู่ได้เนาะ ลางคนก็เช่นคือเว้าหั่นแหละเนาะ มันหาย บางคน นั่งหายน้ำตาย้อยย่างๆ โอ้ ย ข้อยดีแล้วข้อยได้นั่งอยู่ดิน บางคนได้นั่งอยู่ในแคร่นะ มันอยู่แคร่อยู่บนชั้นเนาะนี่ เออ จับเขย่า แต่ห้ามโดดแล่น ห้ามโดดแล่น แต่ว่ามื่นตาขึ้นมาแบบจั่วน้อยสั่นอยู่นั่นอยู่นะ บ่ให้ บ่ให้มื่นตา บ่ เพิ่นแสดงว่าเพิ่นบ่ให้มื่นนี่ย้านเห็น พี่ นั่นแหละ นี่ บ่แล้ว เขานั่งปฏิบัติ นั่งอยู่ นั่งอยู่เจ้าน่ะ ประมาณนี้พี่น้อง เข้ามา เข้ามา เรื่องเล่าของอำมาลา เรื่องเล่า ที่ไปเจอมาเมื่อวาน เนาะเขาก็ฮู้สึกได้นี่ เออ แปลว่าอันมัน เพิ่นคุมเข้าไปเรื่อยๆ แบบว่าคุมเนาะ โอ้ย ตอนที่ข่อยนั่งอยู่ข้างนอกก็จะเล่าให้ฟัง ตอนที่ข่อยนั่งข้างนอกแล้วหมู่ข่อยนั่งข้างคอก มันเหมือนมีแนวมาย่างวนอยู่ในรอบข้างแล้วก็ ตอนเขาสิลงไปปลุกเอาสุข่อยนะ แต่ห้ามลืมตา บ่พอเดียว ฮะ ตอนเขาสิลงไปปลุกเอาข่อยน่ะก็เขา เออ ฟังสิ ลงไปเอา ลงไปเอาไป ก่อนสิลงไปเอา ต้องถึงเวลาจัง ได้ยินเสียงผู้หญิงไห้ได้ เขาลงไปเอา เสียงผู้หญิงไห้ ซุมเฮาก็ได้ยินเบิด ปาตุนก็บอก ป้า ของแห้งอีหลีนี่ นี่สิเอามาล่า เอามาล่านั่งไห้ขนาดเลยนั่น บอกว่า ซุมเฮาก็เลยตกใจ เฮาบอกว่า เอ้า ข้อยก็ได้ยินได้ มีเสียงเอามาล่าไห้อีหลี บ่จักปาตุน บัดนี้ฮอดเวลาเนาะ ซุมเพิ่นก็พากันลงไปเอานะ เขาลงไปเอา ซุมข่อยลงไปเบิ่ง มีแค่ไฟ ฉาย ข่อยลงไป ข่อยก็ยังนั่งสมาธิเฉยว่า ป้าโถ เจ้ายังนั่งปกติอยู่ ซุมเพิ่นว่า มาล่าบ้านอะไรมีเก่งกา ไผก็อยากขี่ลงไปหัก มันคืออยากไปได้ส่วนบุญนำ อยากไปได้บุญนำ เฮาอะลงไปบ่ได้ เขาบ่ให้ลง เพราะว่าเฮาบ่ทันละผ่านเด้ เขาก็บ่ให้ลง คนใดบ่ได้ผ่าน ลางคน เขาบ่ให้ลง อันใจบ่เที่ยงนะนี่ โอ้ เขาก็ เฮ็ดแบบนี้มัน เอาง่ายๆซะ เขาก็เบิ่ง เขาเจ้าก็เบิ่งคนซะก่อนว่าไผสิแบบอยู่ได้ เขาก็ฮู้อยู่แล้วว่ามันเป็นอะไรหั้นนะ คุณแม่ว่าต้อง แม่นาง ก็ถืกแล้วอยู่ดี ต้องไปนั่งคุม คันคนจิตบ่นี่อีหลีมันก็สิแล่นคือว่า เจ้าต้องได้ไปได้แม่เสี่ยว ไปทวนงานน่ะ เจ้าบ่ไปบ่ได้ เออ เพราะว่าเจ้าผ่าน เจ้าต้องไป เห็นบ่ คนที่เขาไปเมื่อคืนนี่ก็อยู่กุฏิข้างๆ หั่นเด้ เขามาสองเอื้อยน้องน้อยๆ นะ ป้าคือผ่านเก่งเลยเขาว่า เขาอยู่นั่นบ่ เออ เขานอนอยู่นั่น เขามาใหม่สองคน เขาก็ไปทวนงาน เขาผ่านแล้ว ป้าเขาว่า เด็กน้อยๆ เด็กน้อยๆ บัด น้อยกว่าบักทับนี่ ป้าเขาว่าเฮาไห้ แน่นอน จำเขาอีปุ้ยนี่วะ น้อยกว่าอีปุ้ยอีก บอกแล้วนะ ขนลุก ขนลุกอีหลีได้ ถ้าผู้ใดบ่ไปนั่น มันอยากให้ไปเห็นเองว่ามันเป็นจั่งใดนั่น บ่นะ เห็นคลิปอยู่เจ้ากับ บ่ คนปกติไปเยืองนั่นเยืองนี่ก็ย้านผีอยู่แล้ว ยังสิให้ไปนั่นนั่นมันก็บ่ได้ดอก มันต้องคนใจแน่น มันบ่ย้านผี นี่ ป้าตัวนี้ก็ยังย้านแล้ว คันว่านั่งอยู่ข้างนอกยังบ่ร้อนเท่าคือแม่เสี่ยวไปนั่งเดิกๆ นั่ง ซ้ำไปเยืองแม่ขนุนนี่นะ เจ้าของก็ย้านพอแฮง ไปนั่งกับแบบ เย็นได้ สิ่งที่เฮาเนี่ย ทั้งที่เย็นตอนแรกๆ เหงื่อกูไหลชั่ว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  บัดแล้วบัดเฮาท่องได้ บัดเรียนไหล บัดเซาบัด เจ้าเห็นคลิปตอนเก็บเห็ดบ่ เซาบ่ เห็น ตอนเก็บเห็ดนั่น ข่อยย่างไป ข่อยเหลือกตาเขาไปส่อง เขาว่า เฮ้ย เขาเฮ็ดสุกเนี่ย แนมเข้าไป ป๊า ขนลุก เป็นตาย้าน บ่เสี่ยว ข่อยก็ว่าอยู่ตอนข่อยไปเก็บเห็ดนั่น กลางเว็นน่ะก็เป็นตาย้านแบบ บ่นะ ก็มันก็เป็นตาย้านเนาะ ข้อยเดียวเบิ่งว่ามีแต่ป่า ป่าเป็นป่าหน่อไม้ บ่เสี่ยว ต้องข่อยส่องเบิ่ง ข่อยก็เป็นตาย้าน เห็นอยู่เจชีน่ะ อุ๊บ ใครสิมานั่งแบบนี้ บ่คิดว่าตัวเองสิได้เข้าไปนั่งซ้ำ ข่อยคิดว่าผู้ใดสิมานั่งแบบนี้ โอ้ย แต่กูจ้างก็บ่มาดอก เออ บัดนี้ตัวเองได้เข้าไปนั่งเฉยอยู่ โอ้ย ก็ยังว่าเพิ่นผ่านได้จั่งใด หมู่ก็ยังงึดอยู่เด้ คนที่คือแม่เสี่ยว คือเจ๊เจี๊ยบนั่นไปก่อนหมู่ตั้งหลายวันยังบ่ผ่าน เพิ่นก็ยังคิด เพิ่นว่า ป๊าด ตายแล้วข่อย อีนั่นพี่อ้าย ข่อยได้ไปนั่งผู้เดียว บาดตอนเขาลงไปปลุก บาดบ่ได้ลงมาธรรมดา แนวใด ทั้งเคาะยังบลึมบลึมเหมือนดิ บลึมบลึมบลึมมาหลอกเขานะแม่ เอาแล้วก็ไปตรวจ มันสิตื่นบ่หั่นนะเนาะ แล้วบัดนี้ เพิ่น เฮ็ดใส่พร้อม คือเพิ่นทวงเฮาแล้วเพิ่นบอกว่า เจ้านี่ขี้สงสัยหลายนู่นนี่นั่น ก็เลยบ่ผ่าน เฮาก็เลยบอกแม่น ทั้งสงสัยทั้งอีหยังหลายอย่าง เฮาก็เลยบ่ผ่าน บ่ เขาเอิ้นว่าคิดหลาย ถามหลาย แม่น จิตเฮา แนวนั้น จิตเฮามันบ่นิ่ง เขาเอิ้นว่าคนย้าน แล้วเขาว่าสิไปก็คือไปหั่นนะ คันคนมันสิไปน่ะมันก็ไปโลด บ่ต้องถามเสาะสั่น ลูกศิษย์เขาหลายเด้ ลูกศิษย์เขาหลาย ประมาณนี้พี่น้อง แม่สาวมาลาเพิ่นไปหยังเกาะ เขาเอิ้นอิหยัง เรื่องหลอนอีหลี เขาเอิ้นไป ไปหนังว่าเขาจะ ไปมอ ไปนั่งสมาธินั่นแหละ ไปนั่งสมาธิ เออ เว้าง่ายๆ แต่ว่าปลุกผีมาให้เฮาแบบว่าให้จิตเฮานิ่งซื่อๆ มาว่าเฮาสิวอกแวกหรือบ่ จังสิประมาณฝึกจิตให้เจ้าของนิ่ง ประมาณนั้นแหละ ไม่ใช่เอามา ฝึกจิตให้เฮานิ่งแบบว่า สติขึ้นบัดนี้ ให้เฮากลายเป็นคนแบบว่านิ่ง ค่อย แบบมีสติ แบบ จังซี้นะ บ่ค่อยโอเคกับหลวงพี่เพราะปานใด อันตอนแรกวะ ตอนแรกๆ แม่นบ่ ไปพัดให้ข้อยนั่งข้างหน้าเนาะ เอากดลงมา เพราะว่าหลับตาลงเว้าตาม นะโมสามจบ เพราะว่า ผีตายโหง ผีตายห่า จงลุกขึ้นมาเดี๋ยวนี้ คล้ายๆ เหมือนกับผีไปขอเลขเนาะ ไปชูเลขนั่น เออ ไปปลุกผีนั่น เออ ก็นี่แหละเขาปลุก ปลุก ปลุกผี ลุกขึ้นมาเดี๋ยวนี้ มานั่งข้างๆ เออ อหย่างประมาณนี้ ผีตายมีแฮง ผีตายท้องกลม ผีตายผูกคอตาย ผีตายลอยน้ำพุน้ำ เอิ้นมาเบิดทุกผี แบบว่ามาให้มา ง่ายๆ ก็คือ ปรากฏให้เฮาเห็นแหละ ให้เฮาอยู่นิ่งนี่นะ ว่าเฮาสิทนได้บ่ ประมาณนั้น ให้จิตเฮาสินิ่งพอบ่ บางคนมันสิอยู่บ่ได้ หัวมันก็สิไป แม่น ก็คนย้านมันกระโดดไปเลยแหละ หรือว่าจิต เจ้ากระโดดไปกะจ้องขาจ้องแข้งเจ้า อันนี้เพิ่นเว้า แม่น บางคนก็กัดขากัดแข้งโลด ห้ามอีนั่นเพิ่นบอก ไปได้สัมผัสมา เอา ไปมาเป็นบ้าย้อนพู้นแหล้ว ผู้จิตบ่นิ่ง โอ้ย แม่น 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 ว่าเฮาตาค้าง เฮาตา คิดไปเองเด้บัด คิดไปเองละหลอนเลย บ่มีหยังก็คิดแล้วบัด คนมันย้านหั้นนะ ไปมาอาบน้ำอยู่ในห้องน้ำก็คิดย้านผีแหละ เห็นบ่ คนจิตมันบ่นิ่งหั้นนะ ข้อย คันจิตมันบ่นิ่ง ข้อยก็ยังให้ลาวมาส่ง คือข้อยย้านนี่ นั่น เห็นบ่ แต่ลาวเว้า นี่แล้ว มันบ่ได้มีอิหยัง แต่ว่าคิดไปแล้ว หมู่ผ่านหม่องนั่งกับผีมาแล้วยังให้หมู่เมือส่งอยู่ เป็นคน เพิ่นย้านผู้บ่ได้ไปนั่งนำหมู่บ่ได้ ประมาณนี้พี่น้อง ก็เพิ่น วัดป่าพี่น้อง มันก็สิขลังแบบนี้แหละเนาะ ก็ดีคือกันเด้ ผู้ใดอยากจิตนิ่งก็ไปแบบนี้เนาะ เออ แม่นอีหลี คันผ่านตัวนี้ก็ถือว่าจิตเจ้านิ่งแล้ว บางคนเขาไปนั่งได้ฮอดแจ้งเนาะ ถือว่านิ่ง คือเขาอีแม่น ได้ นั่งฮอดแจ้ง ก็ดีจิตนิ่งก็เลย จิตนิ่งแล้วบัดนี้ เขาไม่ใหญ่นี่เขานิ่ง คลิปนี้ก็จบไว้ส่ำนี้เด้อพี่น้อง ไปแล้ว สบายดี สบายดี